방구 소리 아닙니다. 이거 음식 이거 테이블에 끓이는 소리입니다. 고마워요. 태용! 와이. 방구 꼈다는 소문을 듣고 찾아왔어? 무슨 소리야 형님? 이 소리야 이 소리. 이 소리야. 에이 태용! 괜찮아. 사람은 다 방구 끼고 살아. 오겠지. 태용 트름했다는 소문을 듣고 찾아왔어. 아 씨. 그렇게 생각해. 아이돌은 트름도 안 하고 방구도 안 껴. 너는 아이돌로서 좀 실격이라고 난 생각해. 네 알았어요. 할씨의 애기 만났냐고 못 만났죠? 태용! 준. 빨래한다는 소문을 듣고 찾아왔어. 아 씨. 뭐야 이거는? 빨래한다는 소문을 듣고 대박이다 진짜. 찾아왔어. 이걸로 설거지 하거든 여기서. 진짜요?